안녕하세요. 반갑습니다. 오늘 이 시간에는 HP 노트북이 소음이 심하게 나는 증상으로 입고가 되었습니다. 지금 이렇게 소음이 들리고 있습니다. 그렇게 심하게는 나지 않는데 켜니까 팬 소음이 그렇게 심하지는 않은데 팬 소음이 이렇게 나고 있습니다. 노트북을 분해를 해서 한번 보도록 하겠습니다. One, two, three. One, two, three. 노트북을 이렇게 분리를 한 모습입니다. 메인보드를 뜯어내고 펜을 한번 보도록 하겠습니다. 메인보드를 이렇게 뜯어낸 모습입니다. 여기에서 쿨러를 제거를 하고 쿨러를 한번 보도록 하겠습니다. 지금 현재는 쿨러는 크게 뭐 문제는 없습니다. 돌아가는 데는 크게 문제는 없는데 소리가 심하게 난다고 해서 일단 쿨러를 재고를 알아보고 교체를 할 수 있으면 교체를 하는데 교체가 안 되면은 수리를 해서 쿨러를 장착을 하도록. 지금 같은 새 쿨러로 교체가 좀 어려운 관계로 쿨러에 오일을 주입해서 수리를 하고 그리고 스물 그리스도 다시 또 볼을 하도록 하겠습니다. 쿨러를 보면은 이렇게 막힌 오일 주입구가 막힌 곳이 있고 스티커가 이렇게 붙어 있는 곳이 있습니다. 근데 스티커를 제거를 하고 보면은 이쪽에 오일 주입구인데 이것을 분리를 할 수가 없습니다. 노트북 같은 경우에는 대부분 다 이렇게 막혀 있습니다. 부득이하게 오일을 이렇게 옆으로 이렇게 주입을 한 후에 한번 부팅을 한번 해보도록 하겠습니다. 따로 주입할 주입구가 막혀 있습니다. 노트북 펜 같은 경우에 이렇게 오일 주입구가 막혀 있는 경우가 많습니다. 그렇기 때문에 오일을 주사기에 넣어서 주입을 한번 해보도록 하겠습니다.
쿨러에 오일을 주입을 하고 이렇게 조립을 한 상태입니다. 그리고 부팅을 지금 진행을 하고 있습니다. 소음은 어느 정도 잡힌 것 같습니다. 소음이 나진 않는데 쿨러에 소음이 날 때 가장 좋은 방법은 쿨러를 새 것으로 교체를 하는 것입니다. 하지만 HP나 그 다른 모델 같은 경우, 해외 제품 같은 경우에는 쿨러 새 제품을 구하려면 해외에서 수입을 해야 되는 그런 번거로움도 있습니다. 그렇기 때문에 국내에 재고가 있으면 다행인데 국내에 재고가 없을 경우에는 쿨러에 이렇게 임시 방편으로 오일을 주입을 하고 이렇게 쿨러를 청소를 하고 장착을 하시면 됩니다. 다행히 쿨러 소음은 더 이상 나지 않고 있습니다. 자, 오늘은 여기까지만 하겠습니다. 감사합니다.